މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 229 ވަނަ ރަސްމީ އާއްމު މަރުޙަބާ ދަންނަވަން. މިއަދުގެ ކޯރަމަކީ 10. މި ޖަލްސާ ހާޒިރު ތިއްބެވި މި ހަތް ބޭފުޅުން، އޮންލައިންގަ ދެ ބޭފުޅުން. އެހެން ޖުމްލަ ނުވައެއް މިވަނީ. އެހެން މިއަދު ކޯރަމް ހަމަނުވާތީ މިއަދު ޖަލްސާ އަޅުގަނޑު ނިންމާލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.